Chapter 8. Ἰησοῦς δὲ ἐπορυθεὶ εἰς τὰ ὄρας τῶν ἐλαιῶν. Ὤρθρυ δὲ πάλιν παραγέννητα εἰς τὰ χήραν, καὶ πᾶς ὁ λαὸς ἔρχετο πρὸς αὐτόν, καὶ καθίσας ἐδιδάσκειν αὐτούς. Ἀγοῦσιν δὲ οἱ γραμματεῖς καὶ οἱ Φαρισαῖοι πρὸς αὐτὸν γυναῖκα ἐπὶ μοιχείᾳ κατηλήμενην, καὶ στήσαντες αὐτὴν ἐν μέσῳ λεγοῦσιν αὐτῷ πειραζόντες· Διδάσκαλε, ταύτην χειρόμην ἐπ᾽ αὐτοφόρῳ μοιχιούμενην. Ἐν δὲ τῷ νόμῳ ἡμῶν Μωυσῆς ἐνετέιλατο τὰς τοιαυτὰς λιθοβολεῖσθαι· σοῦ οὖν τί λέγεις περὶ αὐτῆς; Τοῦτο δὲ ἔλεγον πειραζόντες αὐτόν, ἵνα ἔχωσιν κατηγορίαν κατ᾽ αὐτοῦ. Ὁ δὲ Ἰησοῦς κατ᾽ ᾠκύψας τῷ δακτύλῳ ἐγράφην εἰς τὴν γῆν, μὴ προσποιούμενος. Ὡς δὲ ἐπέμενον εἰρωτῶντες αὐτὸν ἀνακύψας, εἶπεν πρὸς αὐτοὺς· Ὁ ἀναμαρτήτως ὑμῶν πρῶτος ἐπ᾽ αὐτὴν τὸν λίθον βάλλετο. Καὶ πάλιν κατᾠκύψας ἐγράφην εἰς τὴν γῆν. Οἱ δὲ ἀκούσαντες καὶ ὑπὸ τῆς συνειδήσεως ἐλεγχόμενοι ἐξήρχοντο εἷς καθ᾽ εἷς, ἀρξάμενοι ἀπὸ τῶν πρεσβυτερῶν ἕως τῶν ἔσχατων, καὶ κατηλήφθη μόνος ὁ Ἰησοῦς, καὶ ἡ γυνὴ ἐν μεσῷ ᐆσα. Ἀνακύψας δὲ ὁ Ἰησοῦς καὶ μηδένα θεασάμενος πλὴν τῆς γυναῖκος, εἶπεν αὐτῇ· Γυναὶ, ποῦ ἦσιν ἐκείνοι οἱ κατηγόροι σοῦ; Οὐδεὶς σε κατεκρίνεν; Ἡ δὲ εἶπεν· Οὐδείς, Κύριε. Εἶπεν δὲ αὐτῇ ὁ Ἰησοῦς· Οὐδὲ ἐγὼ σε κατακρίνω· πορυοῦ καὶ ἀπὸ τοῦ νοῦν μηκέτι ἁμαρτάνει. Πάλιν οὖν αὐτοῖς ὁ Ἰησοῦς ἐλαλήσαν λέγων· Ἐγώ εἰμι τὸ φῶς τοῦ κόσμου· ὁ ἀκολουθῶν ἐμοὶ οὐ μὴ περιπατήσῃ ἐν τῇ σκοτίᾳ, ἀλλ᾽ ἔχσει τὸ φῶς τῆς ζωῆς. Εἶπον οὖν αὐτῷ οἱ Φαρισαῖοι· Σοῦ περὶ σεαύτου μαρτυρεῖς, ἡ μαρτυρία σου οὐκ ἔστιν ἀλήθης. Ἀπεκριθῇ Ἰησοῦς καὶ εἶπεν αὐτοῖς· Κἀν ἐγὼ μαρτυρῶ περὶ ἐμαύτου, ἀλήθης ἔστιν ἡ μαρτυρία μου, ὅτι οἶδα πόθεν ἦλθον καὶ ποῦ ὑπάγω. Ὑμεῖς δὲ οὐκ οἴδετε πόθεν ἔρχομαι καὶ ποῦ ὑπάγω. Ὑμεῖς κατὰ τὴν σάρκα κρίνετε, ἐγὼ οὐ κρίνω οὐδένα. Καὶ ἐὰν κρίνω δὲ ἐγώ, ἡ κρίσις ἡ ἐμὴ ἀλήθης ἔστιν, ὅτι μόνος οὐκ εἰμι, ἀλλ᾽ ἐγὼ καὶ ὁ ἐπέμψας με Πατήρ. Καὶ ἐν τῷ νόμῳ δὲ τῷ ὑμέτερῳ γεγράπτει ὅτι δύο ἀνθρώπων ἡ μαρτυρία ἀλήθης ἐστιν. Ἐγώ εἰμι ὁ μαρτυρῶν περὶ ἐμαύτου, καὶ μαρτυρεῖ περὶ ἐμοῦ ὁ ἐπέμψας με Πατήρ. Ἔλεγον οὖν αὐτῷ· Ποῦ ἐστιν ὁ πατήρ σου; Ἀπεκριθῇ Ἰησοῦς· Οὔτε ἐμὲ οἴδετε, οὔτε τὸν πατέρα μου· εἰ ἐμὲ εἴδετε, καὶ τὸν πατέρα μου εἴδετε ἄν. Ταῦτα τὰ ῥήματα ἐλαλήσαν ὁ Ἰησοῦς ἐν τῷ γαζοφυλάκιῳ διδασκὼν ἐν τῷ ἱερῷ, καὶ οὐδεὶς ἐπιάσεν αὐτόν, ὅτι ὑπὸ ἐληλύθει ἡ ὥρα αὐτοῦ. Εἶπεν οὖν πάλιν αὐτοῖς ὁ Ἰησοῦς· Ἐγὼ ὑπάγω, καὶ ζητήσετε με, καὶ ἐν τῇ ἁμαρτίᾳ ὑμῶν ἀποθανεῖσθε, ὅπου ἐγὼ ὑπάγω, ὑμεῖς οὐ δύνασθε ἐλθεῖν. Ἔλεγον οὖν οἱ Ἰουδαῖοι· Μή τι ἀποκτείνῃ ἑαυτόν, ὅτι λέγει, ὅπου ἐγὼ ὑπάγω, ὑμεῖς οὐ δύνασθε ἐλθεῖν; Καὶ εἶπεν αὐτοῖς· Ὑμεῖς ἐκ τῶν κατὼ ἐστε, ἐγὼ ἐκ τῶν ἀνὼ εἰμι. Ὑμεῖς ἐκ τοῦ κόσμου τούτου ἐστε, ἐγὼ οὐκ εἰμι ἐκ τοῦ κόσμου τούτου. Εἶπον οὖν ὑμῖν ὅτι ἀποθανεῖσθε ἐν ταῖς ἁμαρτίαις ὑμῶν. Ἐὰν γὰρ μὴ πιστευσῆτε ὅτι ἐγὼ εἰμι, ἀποθανεῖσθε ἐν ταῖς ἁμαρτίαις ὑμῶν. Ἔλεγον οὖν αὐτῷ· Σύ τίς εἶ; Καὶ εἶπεν αὐτοῖς ὁ Ἰησοῦς· Τὴν ἀρκὴν ᾧ τι καὶ λαλῶ ὑμῖν. Πολλά ἔχω περὶ ὑμῶν λαλεῖν καὶ κρίνειν, ἀλλ᾽ ὁ πέμψας με ἀληθής ἐστιν, κἀ γὼ ἅ ἐκούσα παρ᾽ αὐτοῦ, ταῦτα λέγω εἰς τὸν κόσμον. Οὐκ ἐγνώσαν ὅτι τὸν Πατέρα αὐτοῖς ἔλεγεν. Εἶπεν οὖν αὐτοῖς ὁ Ἰησοῦς· Ὅταν ὑψωσῆτε τὸν Υἱὸν τοῦ ἀνθρώπου, τότε γνωσέσθε ὅτι ἐγώ εἰμι, καὶ ἀπ᾽ ἐμαύτου ποιῶ οὐδέν, ἀλλὰ καθὼς ἐδίδαξεν με ὁ Πατήρ μου, ταῦτα λαλῶ. Καὶ ὁ πέμψας με μετ᾽ ἐμοῦ ἐστιν, οὐκ ἀφῆκεν με μόνον ὁ Πατήρ, ὅτι ἐγὼ τὰ ἀρέστα αὐτῷ ποιῶ παντότε. Ταῦτα αὐτοῦ λαλοῦντος πολλοὶ ἐπίστευσαν εἰς αὐτόν. Ἔλεγεν οὖν ὁ Ἰησοῦς πρὸς τοὺς πεπιστεύκατας αὐτῷ Ἰουδαίους· Ἐὰν ὑμεῖς μενῆτε ἐν τῷ λόγῳ τῷ ἐμῷ, ἀληθῶς μαθηταί μου ἐστε, καὶ γνωσέσθε τὴν ἀλήθειαν, καὶ ἡ ἀλήθεια ἐλευθερώσει ὑμᾶς. Ἀπεκρίθησαν αὐτῷ· Σπέρμα Ἀβραὰμ ἐσμεν, καὶ οὐδένι δεδουλεύκαμεν πώποτε· πῶς σύ λέγεις ὅτι ἐλεύθεροι γενήσεσθε; Ἀπεκρίθη αὐτοῖς ὁ Ἰησοῦς· Ἀμὴν ἀμὴν λέγω ὑμῖν ὅτι πᾶς ὁ ποιῶν τὴν ἁμαρτίαν δοῦλός ἐστιν τῆς ἁμαρτίας. Ὁ δὲ δοῦλος οὐ μένει ἐν τῇ οἰκίᾳ εἰς τὸν αἰῶνα, ὁ Υἱὸς μένει εἰς τὸν αἰῶνα. Ἐὰν οὖν ὁ Υἱὸς ὑμᾶς ἐλευθερώσῃ, ὀντὼς ἐλεύθεροί ἐσεσθε. Οἶδα ὅτι σπέρμα Ἀβραὰμ ἐστε, ἀλλὰ ζητεῖτέ με ἀποκτείναι, ὅτι ὁ λόγος ὁ ἐμὸς οὐ χωρεῖ ἐν ὑμῖν. Ἐγὼ ὃ ἑώρακα παρὰ τῷ πατρὶ μου λαλῶ, καὶ ὑμεῖς οὖν ὃ ἑωράκατε παρὰ τῷ πατρὶ ὑμῶν ποιεῖτε. Ἀπεκρίθησαν καὶ εἶπον αὐτῷ· Ὁ πατὴρ ἡμῶν Ἀβραάμ ἐστιν. Λέγει αὐτοῖς ὁ Ἰησοῦς· Ἦ τέκνα τοῦ Ἀβραὰμ ἦτε, τὰ ἔργα τοῦ Ἀβραὰμ ἐποιεῖτε ἄν. Νοῦν δέ ζητεῖτέ με ἀποκτεῖναι, ἀνθρώπων ὃς τὴν ἀλήθειαν ὑμῖν λελάληκα, ἣν ἤκουσα παρὰ τοῦ Θεοῦ· τοῦτο Ἀβραὰμ οὐκ ἐποίησεν. Ὑμεῖς ποιεῖτε τὰ ἔργα τοῦ πατρὸς ὑμῶν. Εἶπον οὖν αὐτῷ· Ἡμεῖς ἐκ πορνείας οὐ γεγεννήμεθα, ἕνα πατέρα ἔχομεν, τὸν Θεόν. Εἶπεν οὖν αὐτοῖς ὁ Ἰησοῦς· Ἦ ὁ Θεὸς πατὴρ ὑμῶν ἦν, ἠγαπᾶτε ἄν ἐμέ, ἐγὼ γὰρ ἐκ τοῦ Θεοῦ ἐξῆλθον, καὶ ἕκω· οὐδὲ γὰρ ἀπ᾽ ἐμαύτου ἐλήλουθα, ἀλλ᾽ ἐκεῖνός με ἀπέστειλεν. Διὰ τί τὴν λαλίαν τὴν ἐμὴν οὐ γινώσκετε; ὅτι οὐ δύνασθε ἀκουεῖν τὸν λόγον τὸν ἐμόν. Ὑμεῖς ἐκ τοῦ πατρὸς τοῦ διαβόλου ἐστε, καὶ τὰς ἐπιθυμίας τοῦ πατρὸς ὑμῶν θέλετε ποιεῖν. Ἐκεῖνος ἀνθρωποκτόνος ἦν ἀπ᾽ ἀρχῆς, καὶ ἐν τῇ ἀληθείᾳ οὐκ ἑστήκεν, ὅτι οὐκ ἔστιν ἀληθεία ἐν αὐτῷ. Ὅταν λαλῇ τὸ ψευδὸς, ἐκ τῶν ἰδίων λαλεί, ὅτι ψεύστης ἐστιν καὶ ὁ πατὴρ αὐτοῦ. Ἐγὼ δέ, ὅτι τὴν ἀλήθειαν λέγω, οὐ πιστεύετε μοι. Τίς ἐξ ὑμῶν ἐλέγχει με περὶ ἁμαρτίας; Εἰ δὲ ἀλήθειαν λέγω, διὰ τί ὑμεῖς οὐ πιστεύετε μοι; Ὁ ὢν ἐκ τοῦ Θεοῦ τὰ ῥήματα τοῦ Θεοῦ ἀκούει· διὰ τοῦτο ὑμεῖς οὐκ ἀκούετε, ὅτι ἐκ τοῦ Θεοῦ οὐκ ἐστε. Ἀπεκρίθησαν οὖν οἱ Ἰουδαῖοι καὶ εἶπον αὐτῷ· Οὐ καλῶς λεγόμεν ἡμεῖς, ὅτι Σαμαρείτης εἶ σύ καὶ δαιμόνιον ἔχεις; Ἀπεκρίθη Ἰησοῦς· Ἐγὼ δαιμόνιον οὐκ ἔχω, ἀλλὰ τιμῶ τὸν Πατέρα μου, καὶ ὑμεῖς ἀτιμάζετε με. Ἐγὼ δὲ οὐ ζητῶ τὴν δόξαν μου, ἔστιν ὁ ζητῶν καὶ κρινών. Ἀμὴν ἀμὴν λέγω ὑμῖν, ἐάν τις τὸν λόγον τὸν ἐμὸν τηρήσῃ, θάνατον οὐ μὴ θεωρήσῃ εἰς τὸν αἰῶνα. Εἶπον οὖν αὐτῷ οἱ Ἰουδαῖοι· Νοῦν ἐγνώκαμεν ὅτι δαιμόνιον ἔχεις. Ἀβραὰμ ἀπέθανεν, καὶ οἱ προφῆται, καὶ σύ λέγεις, ἐάν τις τὸν λόγον μου τηρήσῃ, οὐ μὴ γυασίται θανάτου εἰς τὸν αἰῶνα. Μὴ σὺ μείζων εἶ τοῦ πατρὸς ἡμῶν Ἀβραάμ, ὅστις ἀπέθανεν, καὶ οἱ προφῆται ἀπέθανον; Τίνα σεαὐτὸν σὺ ποιεῖς; Ἀπεκρίθη Ἰησοῦς· Ἐὰν ἐγὼ δοξάζω ἐμαὐτόν, ἡ δόξα μου οὐδίν ἐστιν. Ἔστιν ὁ πατήρ μου ὁ δοξάζων με, ὃν ὑμεῖς λέγετε ὅτι Θεὸς ὑμῶν ἐστιν, καὶ οὐκ ἐγνώκατε αὐτόν. Ἐγὼ δὲ οἶδα αὐτόν, καὶ ἐὰν εἴπω ὅτι οὐκ οἶδα αὐτόν, ἔσωμαι ὁμοίως ὑμῶν ψεύστης, ἀλλ᾽ οἶδα αὐτὸν καὶ τὸν λόγον αὐτοῦ τηρῶ. Ἀβραὰμ ὁ πατὴρ ὑμῶν ἐγαλιάσατο ἵνα ἰδῇ τὴν ἡμέραν τὴν ἐμήν, καὶ ἦδεν καὶ ἐχάρη. Εἶπον οὖν οἱ Ἰουδαῖοι πρὸς αὐτόν· 50 ἔτη οὐπὸ ἔχεις, καὶ Ἀβραὰμ ἑώρακας; Εἶπεν αὐτοῖς ὁ Ἰησοῦς· Ἀμὴν ἀμὴν λέγω ὑμῖν, πρὶν Ἀβραὰμ γενέσθαι ἐγώ εἰμι. Ἦραν οὖν λίθους ἵνα βάλλωσιν ἐπ᾽ αὐτόν, Ἰησοῦς δὲ ἐκρύβη καὶ ἐξῆλθεν ἐκ τοῦ ἱεροῦ, διελθὼν διὰ μέσου αὐτῶν καὶ παρήγειν οὐτός.